วัสดีครับพ่อแม่พี่น้อง พ่อปู่แม่ย่า พ่อตาแม่ยาย พี่อ้ายน้าสาว น้าบ่าวพี่นาง ผู้ที่เคารพรักและคิดฮอดตลอดเวลา โลกของเผิ้งเอิ้นพี่น้องมากินข้าวมื้อนี้ ลาบเทา สาหร่ายบ้านเฮา ป่นปลาแห้งอันเก่า แล้วก็หมกปลากด หมกหม้อใส่ข้าวเบียร์ โอ้ บ่แม่นข้าวเบียร์ ข้าวคั่ว บัดใด ข้าวคั่ว ข้าวคั่ว ภูเขาที่พี่น้องเห็นทางหลังนั่นก็คือภูผาน้ำเที่ยง ตำบลบริบูรณ์ อำเภอสีชมพู จังหวัดขอนแก่น พี่น้องผ่านไปผ่านมาอยากไปเยี่ยมไปยามไปเที่ยวก็เชิญนะครับเด้อ มากินข้าวนำกัน มาเป็นกำลังใจพ่อใหญ่เผิ้ง ซอยกันกดไลค์ กดแชร์ กดติดตาม เบิ่งให้แหน่ เบิ่งผู้เฒ่าให้แหน่ เบิ่งผู้เฒ่าบ้านเฮานี่ล่ะ บ่โดนดอก ก็สิพอ 60 ขอบพระคุณหลายๆ ครับ กดให้แหน่ครับ มากินนำกัน ให้พี่น้องทุกท่านกินข้าวแซ่บ นอนหลับขับถ่ายสะดวก มวกไปทางใดก็พ้อแต่เงิน เดินไปทางใดก็พ้อแต่ทอง เบิดหนี้เบิดสิน สุขภาพแข็งแรงสู่ท่าน กินข้าวแซ่บนอนหลับ มาครับ มากินนำกัน ลาบเทา ใส่บักเขือขื่น โอ้ย อย่าว่าซั่นว่าซี่เถาะ หาสาหร่ายบ่มี สาหร่ายบ้านเฮานี่ล่ะ ปลากดพอง ปลากดเหลืองเพิ่นว่า มีตู้ไปทูดากไก่ คิดว่าไปยาวกว่านี้ดอก เนี่ยพี่น้องฟังบ่ได้ ผู้สาวขึ้นใหม่ เหลี่ยมม่องๆ หยอกกันยามมื้อเช้า ผักกะแหน่ ผักกะแยง มันนั่นเบิดเลยเนาะ น้ำนี่ก็ได้ อยากคุยซั่นเด้อ ลาบเทา หากินยากเด้ นำร้านสะดวกซื้อบ่มีเด้ โอ้ย ป่นซะบ่ ปลากดพอง ปลากดพอง ปลากดน้ำธรรมชาติ ลำน้ำพองไหลนองรินหลั่ง ปากมือเฉย น้ำข้าวคั่วเนี่ย คนอุดตัว โอ้ย นี่แมงวัน บ่เคยกิน มากินใกล้ๆ ใส่ป่นกบเนี่ย แซ่บครับ เขานะ ไปแล้ว เอิ้นนำก็บ่ทัน จะมันขี้พ้าวขี้พัง เดี๋ยว เป็นไง จ้ำข้าวนี่เบิดเกิ่งถ้วย บัน เฮ้ย คิดฮอดผู้นำหลายๆ ประเทศเด้ ได้กินนำบ่อนลาบเทานี่ อยู่ เขาว่า ลาบเทา ลาบเทา เทา เทา Welcome to ลาบเทา ฮันนี่ เผิ้ง เมื่อคืนปลากดนี่มันจับหางหดทันแล้ว เอา น้ำป่นแห้งนี่ละ เอา โอ้ย มาถ่ายกันมันเข้าใกล้ครับ เห็นบ่ล่ะ แผนที่ในหน้านี่ก็ได้ ขอบคุณพี่น้องทุกท่าน อยู่ดีมีแฮงทุกท่าน มีความสุขครับ พ้อกันใหม่ สวัสดีครับ